สวัสดีจ้า สาวจิ๋วในต่างแดนชาติ สวัสดีฝั่งไทยและฝั่งลาวและฝั่งยุโรปจ้ะ มาจ้ะพี่น้อง มื้อนี้สาวจิ๋วพาพี่น้องมากินซาวน้ำปลาร้าคือเก่าเลยพี่น้อง เลิกงานมาเมื่อยๆ ก็เลยหิว ก็เลยเมนูนี้แบบโอเคเลย บ่ต้องยุ่งยากนะพี่น้องเนาะ ซาวน้ำปลาร้านะ วิธีการทำก็ง่ายมากเลย มาเลยจ้ะ มาแซ่บนำกันจ้ะพี่น้อง เบิ่ง ผักบ่มีหยังหลายดอกจ้ะพี่น้อง มีแค่ถั่วกับไอ้เม็ดกระถินอย่างเดียวจ้ะพี่น้อง เบิ่ง เต็มถ้วยใหญ่เลย มาเด้อ มาจ้ะ มาแซ่บนำกันจ้ะพี่น้อง อย่าเพิ่งเบื่อสาวจิ๋วเด้อ พาแต่กินแต่ขนมจีน น้ำเส้น ส้มตำ ส้มตอก ส้มตำเนาะ แซ่บเผ็ด เลิกงานมา หิว อยากกินขนมจีน เฮ้ย เลยอันนี้แหละ ซาวน้ำปลาร้าแหละ แซ่บ มื้อนี้บ่มีผักแกล้มเลยพี่น้อง นี่แค่นี้ ถั่ว มื้อฝนจะตกเนาะ แซ่บ เงียบกึบ หิว เม็ดกระถินสาวจิ๋วเอามาแช่ไอ้ช่องฟรีซไว้จ้ะ ใส่น้ำ เดี๋ยวก็ไปแช่ไว้ เอาออกมาละลายมันก็ยังงามคือเก่าพี่น้อง ที่เข้ามาเบิ่งคลิปสาวจิ๋วนะ บ่ต้องย้านเด้อจ้าว่าสาวจิ๋วจะบ่ตามไปจ้ะ ตามไปจ้ะพี่น้อง แต่ช้าแน่เด้อจ้ะพี่น้อง เพราะว่าสาวจิ๋วเฮ็ดงาน มีเวลาแค่มื้อวันอาทิตย์มื้อเดียวจ้ะที่ได้พัก ก็ได้ไปตอบคอมมงคอมเมนต์ คอมเมนต์นี่สาวจิ๋วจะกดหัวใจให้เด้อจ้ะเนาะพี่น้องเนาะ แล้วก็เข้าไปเบิ่งคลิปให้เลยจ้ะ จั่งซั้นก็อย่าว่ากันเด้อจ้ะ ว่าบ่ได้พิมพ์มาจั่งซั้นสิ บ่ได้ตอบกลับเป็นจั่งซี้ กดหัวใจก็คือนั่นแหละจ้ะพี่น้อง ก็เข้าใจอยู่เนาะว่าเฮาบ่แม่นคนดังคนหยังดอกจ้ะ แต่ว่าสาวจิ๋วเฮ็ดงาน สาวจิ๋วบางเทื่อสาวจิ๋วก็บ่ค่อยมีเวลาจั่งซี้นะ แค่แบบอยากแบบกดเข้าไปเบิ่ง ไปเบิ่งคลิปให้ เดี๋ยวหัวจอกหัวใจจ้ะพี่น้องเนาะ จั่งใดก็เดี๋ยวอย่าว่ากันเด้อ เพราะว่ามันสาวจิ๋วก็เลิกงาน 3 ทุ่ม สาวจิ๋วยังทันได้มื้อหยุดจ้ะพี่น้อง เพราะว่าย้านมันปิดอีกจั่งซี้นะ เลยแบบเฮ็ดงานก่อน มีมื้อหยุดแค่มื้อวันอาทิตย์มื้อเดียวจ้ะ อยู่ไปเบิ่งให้ จะช้าๆ นี่เลยจ้ะพี่น้อง แซ่บ พี่น้องเอ้ย มื้อนี้ใส่ซ้อนเด้มื้อนี้ ใส่ซอส คลิปใดที่บ่สุภาพ สาวจิ๋วขออภัยนำนะจ๊ะพี่น้อง เผ็ด พริกผงเผ็ดอีหลี ลูกกระถิน แซ่บพี่น้อง หิว โอเคจ้า สั้นคลิปนี้สั้นเนาะ ขอบคุณหลายๆ จ้ะ ที่เข้ามารับติดตามชมคลิปสาวจิ๋ว แล้วก็มาให้กำลังใจสาวจิ๋วนะจ๊ะเนาะ มาพ้อกันคลิปหน้าว่าสาวจิ๋วจะมีหยังมาสู่พี่น้องกินอีกจ้ะ อย่าลืมกดไลค์ กดแชร์ และกดซับสไครบ์ เพื่อจะบ่พลาดคลิปใหม่ๆ ที่สาวจิ๋วลงนะจ๊ะเนาะ บ๊ายบาย